찍는 줄 알았어. 그래서 진짜 다양한 시도를 하긴 했는데 그 정도로 오버하진 않아요. 아니 내가 머리를 원래 바깥쪽으로 마는데 내가 얼마 전에 유튜브를 봤는데 안쪽으로 말아야 된다는 거야. 왜? 몰라. 근데 그 유튜버가 한 거는 이뻤어. 그래서 이쪽을 먼저 안쪽으로 말았지. 근데 이건 이상한 거야. 그래서 이쪽을 그냥 바깥쪽으로 말았어. 저쪽이 훨씬 그치? 이쯤 되면 좀 의심할 만한데? 걔야? 못 먹어. 다 먹을 거야. 좀만. 흔드는 게 포인트야. 나 입술이 초록게 되면 말해줘. 서로 말해주기 약속. 크림이 진짜 두껍다. 케이크는 사과가 버리잖아. 장작이네? 여기에 너랑 나랑 겹치면 어떡해? 겹치면 너랑 나랑 스타일 진짜 나는 만약에 겹치면 어쩔 수 없지. 이거 선택해야. 아 근데 어떤 컨셉으로 갈 거야? 나랑 얘기하다 보면 나도 그냥 섹시 갈게. 무슨 너랑 너보다 나지. 나 뭘로 갈까? 나 웃긴 건 절대 싫어. 나 한 번 했으면 됐어. 야, 그럼 누가 웃겨? 나는 안 웃는데. 나 오늘 최고야. 대가리면 노른자 있으니까 껍질만 싸서 먹으면 돼. 얘들아 우리 식전빵 먼저 먹자. 식전빵. 오빠가 아까 나보고 사라고 했잖아. 수중하네. 식전빵. 젤리 아니야? 뭐야 젤리야? 빵이야? 언니 이렇게 하는 거지? 빵이야? 과자 아니야? 맛있는데? 맛이다? 우린 지금 얼마를 먹어본 줄 알아? 하나에 650원. 어? 650원. 약간 웃음기가 있는 건 왜 그래? 아 너무
너무 내가 누가 내리는데 이제 딱 붙더래. 그러니까 계속 찍는 느낌이 나와가지고 핸드폰 줘보라고 엄청 난리쳤나봐. 그러니까 걔는 이제 쫄아서 핀 거. 기성이 괜찮아.